수업에서는 간단한 자기소개부터 먼저 할 거거든요. 선생님 먼저 무슨 과목이랑 어떤 선생님이다 그걸 한 다음에 동욱 씨는 뭐 서울시 7급 9급, 뭐 2019년 서울시 7급 9급 입학한 송동욱 학생이다 이렇게 해주세요. 지금 시작하시면 돼요. 안녕하세요. 지안에듀에서 국어 과목을 맡고 있는 안효선이라고 합니다. 자, 오늘은 그 송동욱 합격자분과 함께 이야기를 좀 나눠볼 건데요. 네, 자기소개 잠깐 부탁드릴까요? 네. 안녕하세요. 2019년 서울시 일반행정 9급 7급 합격한 송동욱이라고 합니다. 이제 뭐 합격생이 오셨으니까 저희가 좀 행정직을 준비하시는 좀 초시생분들을 모셔서 질문 시간을 가져보고자 하는데 이번에는 국어 시간이어서 자유롭게 한번 국어에 대한 질문 한번 여쭤봐 주시겠어요? 근데 저희 한자는 따로 암기 팁이 있나요? 외울 게 너무 많아가지고. 맞아요. 한자 정말 많아요. 안 그래도 중간에 얘기를 조금 나눠봤는데 우선 제가 생각하는 팁을 조금 말씀드리고 이제 합격자의 팁을 한번 들어보면 어떨까 싶어요. 근데 제가 생각하는 건 요거예요. 한자를 비슷한 의미끼리 그리고 또는 상반된 의미끼리 엮어서 외워주시고 또 모양이 비슷한 걸 같이 외워주시면 조금 효율적일 것 같아요. 왜냐면 한자 너무 많잖아요. 그쵸? 그거 다 어떻게 해요? 그래서 제가 팁을 하나 드리자면 이런 거요. 자, 이거 혹시 어떤 글자인지 아세요? 고요. 그렇죠. 옛날을 뜻하는 고자예요. 요 한 글자만 외우면 세트로 외울 수 있는 게 많아요. 자, 어떤 게 있냐면 손가락이 조금 오늘 부자연스러운데요. 네, 시간이 된다면 썰을 풀도록 하겠습니다. 네, 우선 보면은 요거예요. 고자를 사방이 다 둘러쌌죠. 움직일 공간이 없어요. 어떻게 돼요? 딱딱하게 굳어버리게 되겠죠, 그 자리에서. 그래서 굳을 고자가 돼요. 이런 식으로 학습하시면 여러 개를 한꺼번에 외우실 수가 있어요. 또 이것도 보면 어떻죠? 제일 위에 있는 게 열십자 2개짜리가 풀초자라고 말씀드렸죠. 그럼 풀은 어때요? 우리? 그쵸, 쓰죠. 그래서 쓸 고자가 됩니다. 어우, 완벽해요. 마지막으로 하나 더 갑니다. 자, 그렇게 되면 마지막으로 이것도 외우실 수가 있는데요. 고자가 보이네? 아, 요거 뭐 어떤 글자죠? 고진감래. 그렇죠. 쓰다, 힘들다, 힘든 일이 닿으면 행복한 일이 온다. 이런 식으로 암기하시면 한자를 좀 빨리 외우실 수 있을 것 같습니다. 방금 너무 말씀을 잘해주셔서 제가 뭐 굳이 할 말이 없을 것 같은데 근데 저희가 공부할 게 되게 많잖아요. 5과목을 계속 준비해야 되니까 뭐 막상 시간을 따로 내서 한자만 뭐 외우는 시간을 만들기는 좀 힘들다고 봐요. 그래서 짜투리 시간을 잘 활용해서 그냥 외우시는 것보다는 자주 보신다는 느낌으로 접근하시면 좋을 것 같아요. 이렇게 맨날 조금씩 부분을 정해놓고 이렇게 비슷한 한자나 부수가 같은 것끼리 모아서 자주 봐주시고 그 기출문제를 단원별로 된 거를 푸시면은 한자 파트가 모아져 있잖아요. 사자성어나 그럴 때 그 부분을 쭉 푸시면서 저는 그 부분을 풀고 제가 틀린 걸 오답노트 만들어서 자주 보던 거를 그때 한 번에 다 암기를 했거든요. 그렇게 제가 미리 봐서 좀 익숙해진 상태에서 문제를 풀고 한 번에 암기하니까 조금 효율적으로 학습할 수 있었던 것 같아요. 그러면 어휘랑 한자를 평소에 암기하는지 아니면 시험 직전에 암기하시는지? 저는 평소에는 암기보다는 그냥 자주 봤어요. 계속 자주 보다가 방금 말씀드린 듯이 기출문제 이렇게 단원별로 풀면은 어휘 파트 이렇게 있잖아요. 그때 문제를 풀고 그 다음에 제가 문제를 봐서 틀린 거를 외우면은 그러면 훨씬 잘 외워지거든요. 자극도 이렇게 틀리면 자극을 받으니까 그렇게 푸시면은 네, 효율적으로 학습할 수 있지 않을까 생각을 합니다. 그러면 시험 직전이라든지 또는 시험 직전에 몰아서 하기보다는 틈틈이 계속 하셨다는 거죠? 네. 그리고 직전에는 그 자주 틀리셨던 거나 오답노트 정리해 놓으신 게 있으시잖아요. 자신만의 단거나 노트 같은 거 맞는 거 그런 거 위주로 봐주시면 될 것 같아요. 저는 비문학 질문 드리고 싶은데 비문학 속독하는 팁이 혹시 있으셨는지? 저는 속독이라기보다는 이렇게 빨리 푸는 팁은 있는 것 같아요. 속독은 저도 잘 모르겠고 빨리 읽는 것보다 비문학은 출제되는 유형이 있잖아요. 문제 유형이 여러 개가 있는데
뭐 주제 찾기, 중심 문장 찾기, 뭐 일치, 불일치나 뭐 서술 방식을 묻는 문제나 뭐 추론하는 문제 이런 게 있어요. 그럼 단원별 여기 기출문제집 보시면은 이렇게 유형별로 다 모아져 있거든요. 그럼 그런 거를 푸시고 그 문제 유형에 맞춰서 접근법이 조금씩 달라요. 뭐 중심 문장이나 주제 같은 거는 저희가 다 읽을 필요가 없잖아요. 그래서 이렇게 강약 조절을 하시면서 접근을 하시면은 문제를 좀 빨리 푸실 수 있지 않을까라고 생각을 합니다. 근데 확실히 합격자분이시라서 그런지 몰라도 제가 하고 싶었던 말을 그대로 해주셨어요. 언제라기? 제가 하고 싶었던 말을 그대로 해주셨어요. 진짜 유형별로 푸는 방법이 있는데 위에서부터 쭉쭉쭉 읽다 보면 시간이 굉장히 낭비가 돼요. 그래서 안 그래도 쉬는 시간에 기출문제 몇 개를 가지고 맞춰봤어요. 이걸 볼 때 지금 주제 찾기잖아요. 방금 말씀하신. 전체 읽을 필요가 없다고 했잖아요. 맞아요. 첫 번째 줄만 보고도 정답을 찾을 수 있다는 걸 둘이 막 얘기하고 있었거든요. 그래서 확실히 팁을 정확히 알고 계시구나 라는 생각이 드네요. 준비를 많이 해왔습니다. 그럼 공부할 때 이론 위주로 공부를 많이 해야 되는지 아니면 기출 문제를 계속적으로 풀어봐야 되는지 어느 쪽 위주로 중점을 둬서 아니면 두 개 다 골고루 해야 되는지. 우선은 근데 시기별로 본 전략이 조금 다를 것 같아요. 7월에서 드릴 수 있는 말씀과 9월에 말씀드릴 수 있는 것과 1월에 드릴 수 있는 말씀이 조금 다를 텐데 제가 지금 시점에서 말하고 싶은 거는 우선 이론을 한 번 듣지 않고서는 뭐 기출문제를 풀 수 없기 때문에 우선 이론을 푸는 건 맞아요. 근데 이론 한 번 듣고 나서 이론을 완벽히 정리 안 된 상태에서 기출을 풀까 말까 이론 한 번 더 들을까 이게 문제인 거잖아요. 그래서 저는 그럴 때는 지금 1월이라는 요 시점에서는 기출문제를 차라리 풀고 그 부분에서 내가 틀렸을 때 나 이거 전혀 모르는 건데 그 부분 이론만 학습하시는 게 훨씬 시간 단축하실 수 있을 것 같아요. 저 궁금한 거 있는데 평소 공부할 때 시간 재면서 한 번씩 연습하는 게 나은가 아니면 기출 문제집을 여러 번 보는 게 나을지 그게 궁금해요. 그 지금 단계에 따라서 국어 공부가 어느 정도 완성돼 있냐 따라서 좀 나눠서 생각해 주시면 될 것 같아요. 일단 기출문제집을 이미 여러 번 본 상태라면은 그냥 이제 모의고사식으로 한 번씩 시간 재면서 연습하는 게 좋으실 것 같고 아직 기출문제 회독이 좀 덜 되신 상태라면은 기출문제를 반복적으로 빠르게 회독해 주시고 그 다음에 이제 한 번씩 재면서 연습해 주시면 좋을 것 같아요. 해독은 어느 정도 해야 돼요? 회독은 일단은 그 지식형 국어 있잖아요. 어휘, 어법 그런 거는 한 최소 5회독 정도 하시고 그 이제 독해 영역은 저는 그렇게 많이 할 필요가 없다고 생각해요. 독해 쪽은 그냥 약간 밀도 있게 하는 게 더 중요하지 않나. 그쪽은 많이 보는 것보다 한 번 할 때 제대로 하는 게 더 중요한 것 같아요. 그래서 추가적으로 말씀드리자면 오늘은 되게 촬영할 때 너무 좋은 것 같아요. 왜냐면 제가 가만히 있어도 제가 하고 싶은 말을 다 해주셔요. 그래서 기출문제 보실 때 말씀하신 것처럼 암기해야 되는 거 있죠. 문법이라든지 그거는 기출문제를 풀면서 계속 학습해야 되거든요. 근데 기출문제 첫 번째 풀 때 이런 생각이 들잖아요. 기출문제 풀어보니까 너무 어렵다. 나 이론 했는데 왜 안 풀리지? 이 생각이 드는 게 모든 수험생들이 똑같아요. 근데 이걸 2회독, 3회독 하다 보면 익숙하게 풀리면서 스스로 잘 풀면서 이론도 술술술 나와요. 근데 말씀한 것처럼 비문학이나 이쪽을 푸실 때는 이걸 내가 다 풀어야지, 한 번 더 풀어야지 이러지 마시고 한 번 풀 때 내가 어디를 봤으면 빨리 풀 수 있었을까? 어디를 봤었어야 내가 정확하게 풀 수 있었을까? 요거를 유형을 학습하는 위주로 쓰시면 좋을 것 같아요. 그러면 혹시 문학 파트는 네네. 회독을 어떻게 하는 게 좋아요? 그 문학 파트는 저는 좀 약간 나눠서 접근하시는 게 중요한 것 같아요. 전략적으로 저희가 어휘나 어법은 외워야 되는 거잖아요. 그래서 안 외워지는 거를 이렇게 전 체크를 다 해놨었거든요. 형광펜도 쳐놓고. 근데 저희가 문학을 풀 때는 지문에 근거가 되는 문장이 있잖아요. 제가 처음에 풀 때를 거기를 체크를 해놓으니까 다음에 반복적으로 볼 때는 그 문제를 안 읽고 그것만 보고 그냥 넘어가는 거예요. 그러면 이게 공부를 해도 문제를 풀어야 되는데 그것만 보고 넘어가니까 좀 효과적이지 못하더라고요. 그래서 문학이나 약간 독해 영역을 풀 때는 가급적이면은 책에다 표시하지 마시고 그냥 그대로 보시고 그 약간 다른 페이지에다 따로 제가 왜 틀렸는지 여기 이 문제에 근거가 되는 문장은 뭔지를 이렇게 한번 정리를 한번 해보세요. 그 다음에 채점을 해보시고 제 사고 과정에 어디가 잘못됐나 이거를 고쳐나가는 식으로 접근을 하시면은 그렇게 하시면 효율적으로 학습하실 수 있을 것 같아요. 한 가지 더 질문드리면 그 국어 9급과 7급의 차이가 궁금한데요.
네네. 각각 어떻게 초점을 두고 공부해야 하는지 궁금해요. 이거는 저도 지금 완벽히는 잘 모르겠는데 제가 여태 공부하면서 느낀 걸 토대로 말씀을 드릴게요. 일단 그 출제 기간별로 문제가 다르잖아요. 뭐 국가직, 지방직은 이제 인사혁신처에서 주관하고 서울시 그쪽은 좀 다르게 내니까 유형이 달라요. 이제 국가직이나 지방직은 독해 위주로 많이 나오고 뭐 서울시나 경찰직, 군무원 이쪽 국어 시험은 지식형 뭐 어휘 어법 위주로 많이 출제가 되거든요. 그래서 이제 준비하시는 직렬에 맞춰서 뭐 국가직 보시면은 독해 위주에 초점을 두시고 뭐 서울시나 뭐 경찰 이런 거 하시면은 어휘나 어법, 뭐 문학사 같은 거 많이 나와요. 이런 거는 그냥 제가 문제를 보고 모르고 단순히 아냐 모르냐 이런 걸로 판가름이 나거든요. 그래서 어느 준비하시는 시험에 맞춰서 조절을 좀 하시면 좋을 것 같아요. 제가 추가적으로 말씀드리자면 우선은 서울시는 지방직이랑 날짜가 같아지면서 출제 기간도 이제 같아졌잖아요. 그래서 문제가 똑같아질 예정이에요. 그래서 구급과 그 직렬별로 말씀하신 것처럼 뭐 경찰직은 단순 암기가 많고 국가직은 사고력 위주가 많고 맞는데 우선 9급과 7급의 차이를 말씀드리자면 9급은 아무래도 7급보다 좀 쉬울 수밖에 없어요. 근데 7급은 좀 더 지식형이 많아요. 그러니까 국가직 7급이라고 해도 지식형이 많아요. 예를 들면 한문 문형 해석하기. 요때 한문 문장을 쭉 나열해주고 이 문장에서 하고 싶은 말을 고르시오. 완전 지식형이죠. 한문을 내가 해석할 수 있어야 돼요. 그래서 9급과 7급을 나누실 때는 암기가 많구나. 암기? 그럼 무슨 암기? 문법 암기 또는 문학사 암기. 요 암기 위주를 조금 더 추가적으로 해야겠구나 라고 생각하시면 될 것 같아요. 아까 했던 질문하고 되는데 문학은 그럼 최대한 많은 작품을 공부를 해야 되나요? 요게 맞는 것 같아요. 너무 적지도 너무 많지도 않게 해야 되는 것 같아요. 우선은 기본적으로 말씀드리자면 나왔던 작품들이 계속 나오는데 희한하게 포인트도 똑같이 나와요. 예를 들면 작년에 나왔던 유치원의 깃발을 상징하지 않는 것을 고르시오. 예전에 나왔던 문제예요. 마찬가지로 유리창, 정지용 작품의 유리창 1에서 나왔던 죽은 아이를 상징하지 않는 걸 고르시오. 요거 2019년 2월 23일에 나왔던 서울시 문제인데 옛날에 나왔던 유형이에요. 그 무슨 말이냐면 반복적으로 나오는 작품은 꼭 학습해줘야 시간 단축을 할 수가 있어요. 그래놓고 요즘 좀 특별한 경향이 뭐냐면 익숙한 작가인데 낯선 작품을 좀 출제를 해요. 요즘은. 근데 그것도 마찬가지로 문학을 좀 독해할 수 있는 능력만 있으면 풀 수 있어요. 근데 이렇게 낯선 작품까지 다 학습하다 보면 시간 너무 오래 걸려요. 제가 드리고 싶은 말씀은 기출문제에 나왔던 작품들을 조금 정리해 주시고 시를 볼 때 어떤 식으로 해석해야 좋은지 독해법을 학습하시면 될 것 같아요. 맞아. 이제 국가직이 얼마 안 남았잖아요. 그쵸. 그러면은 이거 대비해가지고 초단기로 학습 전략 어떻게 짜야 하는지 궁금해요. 일단 그 자신의 약점을 알아야지 보충을 할 수 있잖아요. 연도별 문제 뭐 9급, 7급 직렬별로 이렇게 뽑아서 한 2개년치만 풀어보세요. 그러면은 자신이 많이 틀리는 파트가 있을 거예요. 뭐 비문학이 잘 안 되네. 내가 좀 어법이 부족하구나 이런 걸 파악하면은 이제 그걸로 이제 거꾸로 이제 자기가 틀렸던 부분을 이론서에서 한번 읽고 찾아서 공부해 보세요. 그렇게 한 다음에 또 이제 요약서라던가 모의고사로 계속 보충해 나가시면은 될 것 같아요. 그러면 마지막이 아니라 안정적으로 국어 점수를 받는 방법은 어떤 게 있을까요? 아까 그래도 둘이 얘기를 잠깐 해봤는데 제 생각은 그래요. 어떤 거냐면 안정적이지 않은 요인이 뭘까? 문학 20문제를 분석하다 보면 가장 베이스가 되는 영역이 문법이에요. 근데 이 문법을 어떨 땐 좀 많이 맞았다가 어떨 땐 적게 맞게 되면 안정적인 점수가 흔들리게 돼요. 그래서 제 생각에는 문법을 우선은 잡으셔야 돼요. 문법을 그냥 대충 훑지 마시고 문법은 그냥 내가 바삭하게 정리하겠다. 기출문제도 돌리고 이론서도 한번 돌리고 그렇게 정리하세요. 틀린 거는 또 오답 노트 받으시고 문법은요. 그렇게 해놓고 나머지에서 이제 흔들리는 건 비문학하고 문학인데 이 부분에서 독해 위주. 다음 소설 작품을 읽고 적절하지 않은 것을 고르시오. 이런 것들을 좀 정리해 주셔야 돼요. 이런 것들은 기출문제를 조금 푸시면서 내가 왜
조금 어느 부분이 좀 약하지? 정리하시면 좀 안정적인 점수를 받지 않을까 싶어요. 조금 기출 문제를 풀 때 문제집에 다 이렇게 표시를 해가면서 해야 되는지 아니면 따로 노트를 두고 이제 여러 번 이렇게 푸는 식으로 해야 되는지 따로 노트를 두면 이제 집중이 조금 덜 되니까 문제 푸는 속도가 이제 그렇죠. 네 많이 늦어지더라고요. 네. 그 방금 말씀드렸다시피 지식형 파트나 독해 위주로 좀 나눠서 접근을 해주세요. 지식형 같은 경우는 그냥 바로 풀면서 모르면 이렇게 체크 막 해놓으시고, 이제 독해 부분 같은 거는 표시를 가급적이면 하지 마시고, 그러니까 나중에 제가 왜 틀렸는지 표시를 하면은 나중에 그것만 보고 자기가 안다고 착각하고 넘어갈 수가 있거든요. 그래서 따로 노트를 두시고 왜 틀렸는지만 간략하게 이유만 적고 넘어가서 다시 풀어봤을 때 좀 내 사고 과정이 처음에 풀 때랑 달라졌나 이렇게 비교를 하시면서 접근하시면 좋을 것 같아요. 저는 처음으로 의견이 달랐어요. 처음으로 도전해봅니다. 제가 처음으로 의견이 달랐는데 뭐냐면 지식형 같은 경우에는 그러니까 반복해서 풀어야 된다고 했잖아요. 근데 지식형 표시를 딱 해놓으면 더 이상 한 번 더 풀 수가 없어요. 그 문제집은 하나 더 사야 되는 수밖에 없어요. 왜 그러냐면 정답 이미 3번 표시해놓으면 다음에 봤을 때 내가 3번을 표시했잖아요. 다시 풀 수가 없어서 지식형은 오히려 표시 안 하고 한 번 더 풀되, 그리고 비문학이나 문학 부분에 좀 독해 부분은 이걸 또 풀 시간이 없어요. 사실 1월이잖아요. 이걸 내가 깔끔하게 해놓은 다음에 한 번 더 풀 시간이 없어요. 심지어 그냥 아예 처음 완독하는 것도 지금 시기에는 어려워요. 그래서 제가 드리고 싶은 팁은 비문학을 풀 때 형광펜 있죠. 형광펜을 좀 이용해주세요. 예를 들어서 주제 찾기, 중심 내용 찾기, 필자의 의도 찾기 다 같은 유형이거든요. 요거는 그래서 이 글쓴이가 핵심으로 말하고 싶은 부분만 찾으면 되는데, 포인트는 이거예요. 글이라고 하는 건 제일 윗부분에 좀 일반적인 내용, 좀 통틀어서 아우르는 내용이 나오고 점점 아래로 갈수록 세부 내용이 나오잖아요. 그 말은 뭐냐면 첫 번째 줄에 이 사람이 말하고 싶은 의도가 들어가 있다는 거예요. 첫 번째 줄에다가 여기서 핵심어가 되는 게 뭐지? 반복적으로 나오는 단어들이 핵심어거든요. 핵심어에다 색깔 그어놓고 필자의 주제가 요 핵심어 내가 색깔 칠하는데 들어가 있는지 맞춰보는 위주로 해주세요. 첫 번째 줄 보고 정답 고를 수 있는 경우가 상당히 많아요. 그래놓고 나 정답 안 나와? 마지막 줄부터 한 번 더 보세요. 그럼 거의 90% 이상은 정답 나오게 돼 있어요. 두 가지 방법을 해보십시오. 저도 좀 궁금한 게 있는데, 혹시 서울시 9급하고 7급에서 국어는 각각 몇 점 맞았는지 그거랑 또 국어의 어떤 파트 부분이 동시한테 제일 힘들었는지 그게 되게 궁금해요. 저는 일단 9급은 80점 맞고 7급은 90점 맞았어요. 저는 약간 제 어법을 못한다 생각했는데 그래서 독해는 그냥 잘 하는 줄 알았어요. 근데 독해를 못하더라고요. 어법은 그냥 잘 맞고. 네, 그래서 저 독해가 좀 점수가 잘 안 나왔던 것 같아요. 그러면 혹시 시험 직전에 국어 파트는 어떤 뭘 들고 갔나요? 다시 직전에 뭘 갔다든지? 서울시는 약간 어휘어법 이런 거 문학사 같은 것도 좀 잘 나오고 지식형 출제가 잘 돼서 그런 거 막 오답 노트나 좀 제가 정리해놨었거든요. 그런 거 이제 들고 가서 직전에 한 번 더 봤어요. 혹시 다른 분들은 더 추가적인 질문 없으세요? 네, 그냥 하세요. 그 고전문학 네네. 공부 어떻게 하셨는지 그 좀 많이 힘들잖아요. 고전 문학 읽어도 뭔 말인지 모르겠고 그냥 넘어가고, 제가 그래서 이렇게 생각했어요. 내가 이걸 공부해도 시험 문제 나오면은 내가 맞출 수 있을까? 투입을 했을 때 맞춘다는 확신은 잘 안 되는 거예요. 공부를 해도. 그래서 그냥 넘어가면은 바로 찍고 영어 풀로 가야겠다 이렇게 생각하고 바로 넘어갔어요. 그랬더니 한 문제 나왔나? 안 나왔나 막 그러더라고요. 그렇게 부담 가지실 필요 전혀 없으신 것 같아요. 그냥 하다가 좀 하기 싫으면은 그냥 넘어서 그냥 다른 공부하세요. 괜히 붙잡고 계시지 마시고. 선생님 옆인데. 아니, 괜찮아요. 시험은 전략입니다. 네. 챙길 것과 안 챙길 걸 나누는 것도 굉장히 중요해요. 선생님 의견으로는 고전문학은 좀 어떻게 공부해야 돼요? 고전문학은 그러니까 나오면 맞출 수 있는 것들은 정리하고 나오면 맞출 수 없는 것들은 조금 그 우선순위 달리해주셨으면 좋겠어요. 예를 들면 삼국시대의 문학, 향가라든지 이런 거는 한 번만 정리하고 들어가면 맞출 수 있어요. 뭐 정읍사 이런 것도 맞출 수 있어요. 근데 사실 어려워하는 게 가사잖아요. 그쵸? 가사 작품 상당히 많아요. 근데 그걸 다 정리하고 가기에는 진짜 말씀하신 것처럼 오래 걸릴 뿐더러
말이 안 들어와요. 제가 드리고 싶은 팁은 잘 나오는 것들만 정리하고 좀 가주세요. 예를 들면 누앙사, 상충고, 우리 관동별고 정리했던 것들 있죠. 반복적으로 계속 나와요. 면왕정가까지. 요 4개의 가사는 자 제가 소리 다쳐가지고요. 잘을 못해요. 자, 이 4개의 가사는 좀 정리하시고 가달라는 말씀을 드리겠습니다. 그러면 정리를 할 때 본문 위주로 봐야 돼요? 해석 그 한글 위주로 봐야 돼요? 한글 위주로 보시는 게 훨씬 좋아요. 왜냐하면 거기 써져 있는 고전어 계속 읽어봐도 잘 안 들어와요. 그래서 그냥 현대어 풀이로 먼저 쭉쭉쭉 읽으세요. 대충 스토리가 어딜 들렸다가 어딜 갔다가 자기가 느낀 감정을 드러내고 있구나. 그 스토리만 좀 읽어주세요. 그러고만 들어가도 훨씬 풀기 좋아요. 못 푸는 이유가 뭐냐면 그 고전어를 해석을 못해서 그래요. 근데 현대어로 이미 읽고 들어가면 대충 이렇게 펼쳐지겠지. 그쯤이겠구나 느낌이 와요. 그럼 풀 수가 있다는 거죠. 죄송해요. 제가 영상 촬영하는 순간순간 이렇게 하는데 제 습관이에요. 제 별명이 뭐냐면 안다 국어로 제가 요즘 밀고 있거든요. 제 이름이 안효선이다 보니까 안다 국어를 밀고 있는데 내년도에는 따봉 국어로 밀려고요. 네, 손을 일부러 다친 건 아니지만 습관입니다. 또 뭐 물어보고 싶으신 거 없으신가요? 이때 아니면 합격생에게 물어보기 힘드니까. 게다가 7급 맞아. 이기 때문에 다 하셔가지고. 9급, 7급 답변해 줄 수 있는 게 상당히 많아요. 그러면 아까 그렇게 하신 거죠? 고전 문학을 버리는 대신에 한자는 하신 거죠? 그 전략을 세우실 때. 네네. 근데 이게 특수성이 있더라고요. 제가 잠깐 얘기를 했는데 한자를 어렸을 때부터 조금 하셨던 분이세요. 그러다 보니까 조금만 더 하면 되는 거예요. 그래서 이제 계속 붙잡고 하셨던 거고 그리고 7급까지 노리셨기 때문에 근데 제 생각에는 한자 그러니까 자신 개인의 장점을 살려가지고 준비하는 것도 괜찮을 것 같아요. 근데 나는 한자 아무리 봐도 그림 같다. 그런 경우에는 그걸 버리고 다른 과목을 좀 더 한다든지 또는 국어 부분에서 부족한 다른 부분을 채운다든지 이렇게 전략 세우시면 될 것 같아요. 그러면 혹시 하루에 국어 공부량 어떻게 됐어요? 맨날 하셨나요? 전 국어를 좀 제일 적게 했어요. 제가 다른 과목은 뭐 행정과 행정법은 암기 과목이라서 제가 하면은 점수가 좀 나왔거든요. 근데 국어는 이렇게 뭐가 나올지도 모르고 정해진 그게 없잖아요. 그래서 해도 점수가 잘 안 나올 것 같아서 그냥 이제 마지막에 시험 얼마 안 남았을 때는 제가 여태 정리한 거랑 그다음 그 모의고사 뭐 한두 개씩 풀면서 거기서 이제 틀린 거를 이제 요약서나 이론서로 다시 보는 그 정도만 하고 네 다른 과목 공부했습니다. 이 시기에는 거의 모의고사 위주로 돌렸다라는 게 되네요. 네네. 그렇게 문제 풀 때 시간도 딱 재가면서 했나요? 네네 시간은 항상 재면서 했어요. 몇 분으로 재셨어요? 저는 국어는 한 20분 내로 푸는 걸로 저 잘 못 풀어가지고 네. 권장드린 시간은 18분 내로 푸시면 좋을 것 같아요. 마킹하는 시간까지 좀 빼놔서 그 문제를 풀고 마지막에 한 번에 마킹을 해요. 저는 좀 저만의 그 방식이 있는데 저희가 시험 이렇게 한 페이지로 나오잖아요. 그러면은 한 페이지 이게 그때 다 마킹하고 그 다음에 넘어가서 그 페이지 풀면은 바로 마킹하고 한 페이지 보통 한 대여섯 문제 정도 있더라고요. 그렇게 하는 게 제일 좋은 것 같아요. 제가 다 해보니까 뭐 예를 들어서 저도 예전에는 문제를 다 풀고 마킹하려니까 혹시 검토까지 하면서 다시 왔다 갔다 넘기면서 시간이 또 걸리더라고요. 그래서 그냥 한 페이지 다 풀어놓고 그다음 마킹하고 모든 과목을 그렇게 했습니다. 안 그래도 이런 질문 제가 많이 받아가지고 갑자기 공부했는데 그런 거 있잖아요. 남겨놨다가 고민되는 거 있잖아요. 1번이니까 2번이니까 막 고민될 때 남겨놨다가 나중에 마킹할 때 그거 붙잡고 다시 한번 이렇게 고민하고 마킹하는 경우 있잖아요. 네, 그러면 네. 시간이 좀 많이 걸릴 것 같아요. 네. 그렇죠? 그래서 그런 페이지는 이렇게 종이로 적어놨어요. 제가 다시 돌아갈 수 있게 언제든지. 그래서 이제 넘어가는 시간에 계속 생각을 하는 거죠. 붙잡고 그러니까 다른 문제를 보면서 그 문제가 뭐지 그냥 생각을 하는 거예요. 페이지 넘기면서 생각하고 생각 안 나면 계속 넘어갔다가 이제 끝까지 다 풀 때 그러면 시간이 좀 많이 남아 있거든요. 그때 접어놓은 페이지로 이렇게 바로 돌아와서 다시 이제 풀고 그랬어요. 근데 접어놓으면은 진짜 좋으신 것 같아요. 언제든지 다시 볼 수 있으니까 페이지가 많은데. 전체적으로는 시간이 좀 남으셨던 거죠. 네. 모든 과목 해놓고. 네. 그리고 저도 갑자기 궁금한 거 있어요.
요거 저도 질문 많이 받는 거거든요. 그 단거나 노트를 만들어야 되냐 이런 질문을 좀 많이 받아요. 그럼 저는 최소한의 암기사항만 정리하라고는 하는데 어떤 식으로 정리할 거냐는 사람마다 다르잖아요. 네. 그래서 합격자의 팁이라고 할 수 있는 노트 정리법? 저는 제 글을 잘 못 써가지고 워드로 막 정리를 했거든요. 이렇게 보면 기출문제는 저 노트북으로 풀었어요. 그리고 그냥 복사 붙여넣기 해서 제가 틀린 거를 그 메모장 있잖아요. 그런데 다 옮겨 복사 붙여넣기 해서 해요. 그러면 그것만 이제 제가 틀린 선지만 이렇게 모아놓고 그다음 제 추가로 이제 좀 부족한 부분 같은 거 타자로 쳐놓고 그렇게 하면 정리를 되게 빨리 할 수 있더라고요. 제가 그냥 일부러 하려는 게 아니라 그냥 틀린 거면 그냥 복사 붙여넣기 해서 치는 거는 얼마 안 걸리니까 그렇게 해서 이제 출력해서 들고 다니면서 보고 그랬어요. 그러니까 이론을 전체를 막 이렇게 내가 요약집을 만드는 게 아니고 네네. 기출 문제에다가 내가 몰랐던 이론 사항을 네. 정리하는 거죠. 네네 맞습니다. 근데 그렇게 돼도 꽤 많을 텐데 그거를 시험 직전에 다 보고 가시는 거예요? 네, 근데 제가 국어를 좀 적게 공부해가지고 다른 과목보다는 좀 많지 않더라고요. 네, 그걸 다 정리할 수 있게끔 만들어가지고 네, 직전에 여러 번 돌려봤습니다. 그래도 아까 점수 들었을 때 안정적이고 약간 고득점을 받으셨잖아요. 네, 그 점수를 받을 수 있었던 가장 큰 포인트가 뭐이신 것 같아요? 전 좀 약간 좀 선생님 계셔서 아유, 조심스러운데 편하게 공부를 좀 적게 하고 부담 안 가진 게 국어 공부를 제일 적게 했거든요. 그래서 부담을 안 가졌던 게 다른 과목 공부를 많이 하니까 상대적으로 국어 시간이 되게 많이 남는 거예요. 다른 과목을 다 풀었을 때. 그래서 이제 국어랑 영어 이런 거 다른 과목 푸는데 집중하다 보니까 점수가 예전에 그 모의고사 풀었던 점수보다 훨씬 잘 나오더라고요. 그러니까 할 거는 진짜 확실히 하고 안 할 거는 그냥 넘어가고 그런 식으로 하니까 네, 찍은 것도 좀 잘 맞고 그랬던 것 같아요. 암기 과목을 좀 많이 해놔서 거기서 빨리빨리 문제를 풀고 남은 시간은 국어에다 투여했다 이 말씀이신 거죠? 네, 그 영어에 좀 많이 하고. 네. 그것도 좋은 전략이죠. 저도 가끔 가다가 너무 안타까운 게 찾아오시는 분들이 국어 너무 잘 봤어요 이렇게 찾아오시는데 다른 과목에서 뭔가 이렇게 한 문제 때문에 꽈락 이렇게 하는 경우가 있더라고요. 너무 안타까운 거예요. 그래서 적절하게 배분을 하시는 것도 꽤 중요한 팁인 것 같아요. 다른 질문 없으신가요? 없으시면 저 국어를 제일 먼저 보잖아요. 네, 그럼 풀 때도 제일 먼저 풀 거 아니에요? 그럼 공부할 때도 네. 국어를 제일 먼저 하고 그다음에 순서대로 했나요? 저는 이제 그날 기분에 따라 좀 달랐는데 일단은 국어는 좀 많이 안 해서 그냥 저 영어를 매일 하고 저 7과목이었거든요. 그래서 3과목 이렇게 했어요. 네. 그러니까 매일 총 4과목씩 영어는 그냥 하고 그 다음에 3과목 이렇게 그래서 국어는 한 모의고사 풀고 한 1시간 반 내로 이렇게 끝내자는 식으로. 맞아요. 그런 것도 많이 질문 들었던 것 같아요. 국어를 매일 학습해야 되느냐 아니면 일주일에 한 번 정도 몰아서 해야 되느냐 이런 질문도 꽤 많았고 그리고 시험 문제 풀 때도 국어, 영어, 한국사 이제 공통 과목이 있으면 뭘 먼저 풀어야 시간이 단축되느냐 이런 질문 많이 들었어요. 혹시 그것도 팁을 근데 주시죠? 이거는 제 같이 공부했던 친구들과도 의견이 많이 다른데 국어를 먼저 푸신 사람도 있고 저는 일단 한국사 먼저 풀었거든요. 국어는 제가 풀면은 읽다가 해석 안 돼서 문제 푸는데 기분 좀 안 좋아질 것 같고 영어는 바로 못 풀겠고 그 다음에 이제 그 다음 과목이 한국사잖아요. 그래서 항상 한국사 먼저 풀었어요. 그리고 네 한국사 이게 다른 과목 풀고 그 다음에 국어, 영어 순서대로. 근데 확실히 좀 예열을 한 상태에서 글을 읽으니까 확실히 좋더라고요. 딴 거 이제 푼 상태에서 국어 푸니까 좀 부담도 덜하고 국어 먼저 풀면 좀 막히는 지문 나오면은 많이 초조하잖아요. 되게 시험장에서는 이런 감정적인 상태도 되게 중요한데 그래서 뭐 한번 여러 방면으로 적용해 보셔서 맞는 방법을 채택하시면 좋을 것 같아요. 그 얘기인 것 같아요. 자신의 강점을 먼저 풀고 네. 자신이 잘하는 과목 먼저 풀고 자신이 약한 과목을 제일 뒤에 풀면 시간이 좀 남으니까 여유롭게 풀 수 있다는 네, 얘기인 맞아요. 것 같아요. 그럼 시험 당일날은 어떻게 하신 거예요? 그 예열을 시켜야 하는 거 아니에요? 그러니까 한국사로 이렇게 예. 풀면서 네. 아니 시험 들어가기 전에는 그 제가 준비한 거 이렇게 쭉 훑어보면서 네. 진짜 짬짬이 그 시간 되게 활용하면 좋은 것 같아요.
네, 맞아요. 일례로 제가 예전에 이제 이런 얘기 해도 돼요? 네, 그쵸. 잘하죠. 제가 저는 이제 제 얘기를 많이 하는데 엄청 오래 전이죠. 수능 볼 때 어떻게 했냐면 그 영어면 영어, 국어면 국어 이런 지문 같은 게 있잖아요. 그 문법 같은 걸 막 학습하고 이제 시험이 딱 시작한 거예요. 1번 문제 푸는데 아까 봤던 지문이 똑같이 나오는 거예요. 정말 드리고 싶은 말씀이 쉬는 시간 10분이라든지 시험장에서 그 10분을 이거 본다고 뭐 나오겠어, 이때 뭐 적중하겠어, 실제로 적중할 수가 있어요. 그래서 그 짬짬이도 끝까지 치열하게 공부하시면 좋을 것 같아요. 저는 다른 직렬 합격자분의 얘기를 들었는데 그분은 일부러 시험 시간에 그 생체 리듬을 맞추려고 계속 새벽을 새고 공부를 했대요. 딱 그 시간에 집중을 하려고. 그래서 시험 당일에도 새벽을 새고 그 시험 직전까지 무슨 공부를 할지 계획을 세워서 갔대요. 그래서 시험 직전까지 문제를 푼 거예요. 시험 직전까지. 네, 그 거기까지가 자기의 계획이었던 거예요. 그래서 결국에는 합격을 하셨더라고요. 그분도. 맞아. 네, 이런 식으로 자기만의 방법이 또 네. 있더라고요. 네. 그리고 시험 전 한 2주, 좀 길게 자면 3주인데 그 3주까지는 진짜 컨디션, 생체 리듬을 똑같이 가시는 게 좋아요. 맞아요. 그리고 문제 전 과목 푸는 걸 똑같이 일주일에 2번 정도 하시면 좋아요. 네, 이게 내가 그냥 20분 다른 과목 따로따로 풀었을 땐 되게 잘 봐요. 근데 전체를 똑같은 흐름에서 보려고 그러면 이게 사람이 계속 앉아있어서 풀다 보니까 지치잖아요. 그러면 실수가 나게 돼 있더라고요. 그런 거 미리 연습을 하면 좋아요. 그래서 또 어떤 분은 한 달 전부터 시험 시작하는 그 시간부터 모의고사를 다 풀었대요. 똑같이. 한 달 전부터 계속 그 리듬을 맞춰주려고. 그래서 자기의 좀 합격 비법은 그런 거였다라고 하더라고요. 네. 대단하신 것 같아요. 맞아요. 네. 혹시 뭐 다른 질문 사항 없으시면 여기까지 좀 마치려고 하는데 괜찮으실까요? 네. 그럼 저희가 또 클로징 멘트 부탁드리고 싶은데 지안애들 유튜브 구독, 좋아요 눌러주세요. 뭐 이런 걸 하고 싶거든요. 괜찮으세요? 뭐 괜찮습니다. 포즈는 상관없고 그러니까 제가 어제까지만 여기 손목을 다 감아놨는데 네. 제가 요거 하려고 네. 여기 살짝 잘라왔어요. 네. 할 수 있습니다. 네, 할 수 있습니다. 아시죠? 잠시만요. 지안애들 유튜브 좋아요, 구독 부탁드려요. 이렇게 해주세요. 좋아요, 구독. 네. 오른쪽부터. 왼쪽, 오른쪽부터. 오른쪽. 네. 하나, 둘, 셋. 지안애들 유튜브 좋아요, 구독 구독 부탁드려요. 감사합니다. 감사합니다.